야, 너 많이 취했어. 취했으면 좋겠어. 취하고 싶은데 마셔도 마셔도 취하지가 않아서 미쳐버릴 것 같아. 내 자신이 미워서 도저히 맨 정신은 있을 수가 없어. 이런다고 달라질 거 없잖아. 알아 나도 알아 아무것도 달라질 수 없다는 거. 내가 자책한다고 지은이 아버지가 살아 돌아올 수 없다는 거. 나도 잘 알아. 내가 뭘 어떻게 해야 되는 건지 판단이 안 서고 감당이 안 돼. 네 잘못 아니야. 아니야. 분명히 내 잘못이었어. 지은이가 가장 힘들 때 내가 등을 돌렸어. 왜 자꾸 네 자신을 학대하는 거냐. 내가 할 수 있는 게 이거밖에 없잖아. 아무것도 없잖아. 후회뿐인 과거를 안고 사는 게 어떤 심정인지 모르지. 원점으로 돌아갈 수 있다면 내 목숨이라도 내놓고 싶은 심정이야. 저는 무게를 바랍니다. 제가 정말 잘 모르는 것 같아. 그리고 상상에 다진 양파인데 이렇게 다진 양파. 그것도 맛있게 잘 생각해. 그것도 맛있게 잘 안고.